Sara. No, sangre de tamo. Sara, Sara, do. Ane to. Mane kinhani kiri ge. Mane kinhani kiri ge. Kok kaman ne kumis kita. Mane bobe kok kita timus. Kali kato ko. Nin para bro sing kamo? Ane para. Ini yang ambas para. Ambas atam para. Ambas ada. Ane yang para. Kurang-kurang sam timu. Nini si ambasan le mengwa para ni. Angga. Angga kolai distrik mana tu cara? Hah? Kolai distrik. Kolai distrik. Nini personal meter problem nable. Nini Hamzah mau beri. Iya ni Hamzah mau beri. Bokai bong para ni yang. Bokai. Bisa monjo? Bisa monjo ni, tamu. Bung da? Mungkin ke ini ni dulu. Ia tamu ni dia dengan tamu ni dulu. Ria ni dulu. Ria ni dulu, mana pun. Bun real mungkin? Apa ni anda? Ni ni je Hamzah mau beri ni real bun real ni real bumbung, asal bumbung. Ria dia perma. Bisa mengajar ni. Okay. Nak mengajar dua orang ni, ni berapa? Mana dua orang? Mana yang kita buat? Mana yang kita, mana yang kita, mana bis, muka ram, dua orang kiri dia bumi. Okay. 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 Jadi, aku boleh kau sama timus kau tu, tu mana aku kau sama ni mana cuma ni mana ini test tu dia malah itu dara. Test tu mana test kerja test tu dia malah kya. Test tu dia malah ini, mana test kerja ke hamil itu kan tu. Hamil itu kan ini, hamil itu kan ini, orang ini nama lah kya. Nama lah ya, wajar orang test itu kan tu, kan? Wacara utes kredit kredit, mana kok halik itu, kok halik itu kredit kredit baka habis itu, mana kok sahun je, kuba je sahun istilah tu, ini sahun je, angono, mana kuba no ang, kuba no pun gaming kerjakan, ni pun dia mana kerjini sama ko. Jadi orang je, hamil itu kata hari hari tu hamil itu kata, je, apa ni kok kata kok hamil ni mana ni, apa lain tu macam ni? Mana sabun mana lain tu, mana itu kapan lain tu, dia kalau macam mana lain tu, alam tu macam ni, alam tu macam ni, apa tu, kok hari hari ni, kami tu kan ini, kok ni, kok hari hari ini bos pergi kongsi tu, mana kok hari hari ini bos pergi kongsi ini, boleh sih kawan orang risat kira macam ni, oh risat orang kira macam ni, rancan mana? Kerja hari tu kerja hari ini sahun kerang. Tapi kita tu mungkin boleh yang kami ambil lah, hei, deh ba. Eh, di sana kerja orang kata, mana di sana suang apa tu? Apa pun tu, mana di sana tangkung. Jika arah sahun kita tu sih mana, deh ba. Eh, kerja orang kata, ini kerja orang kata. Ini apa? Mana parau sendiri tu kerja orang kata. Kalau tu, bano, kerja apa tu? Ada kau kahang kerja tu. Mana apa tu kerja kata? Jadi bukan bukan kita kan jadi kita. Kalau bukan mungkin apa tu kita barang kan? Apa tu kan? Kita awal lagi tengkong kan tu. Awal lagi tengkong buah lagi tahu buah no mana? Anggur yang itu tehin nama kau yang mana mana? Mana nama kau tu? Mana hima melat? Mana yang rokok nasi ya? Jadi bukan saya nanti sabar nanti aku tunggu. Apa yang dia nanti tahu buka yang tong yang mana jenis itu dah. Bok tengah hina anak itu oh ya anak itu berarti ya nanti orang kita walai kan kita walai itu kan kan kita kawan om kalau kita pun kau kaya tak perlu kita boleh ada nombor nombor blok kaya kita kan nombor blok kaya kita ini orang macam blok kaya kita jadi ni mana oh amat tunggu nombor amat tunggu nombor tunggu bong ni balik bong blok kaya kita buat tak jadi nombor Jadi ni kahit kita, ya, ini kahit kita, yang tu bukan sabun kau kahit, ya,
่านี่ก็โลกใครเรียกเงี้ยบุญนั้นมันก็เลยเจ้านั่นเองนั่นก็คือสมัยเจ้าบุญนั้นมันก็เลยสุขใจอะโลกใครเรียกมันเลยโลกใครเรียกว่ามันก็เสียดายมันเลยทุกข์ใจตรงนู้นมันเลยโลกใครเรียกเจ้าแต่ว่าถ้าบางไม่ต้องใครเรียกไม่ต้องใครมันเองว่าตรงที่ตัวโลกใครเจ้าบางคนนี่สุขใจมันเลยว่าที่มันเลยใจพักหนึ่งบ้างเลยตรงไหนเด็กทำเลยบุญพักหนึ่งบ้างให้เด็กมันจระมันเลยว่าเกี่ยวกับว่าเรื่องที่มีสาวกันเนาะทางมันยังใช้กันไม่ใช้กันไม่ถูกด้วยบ่อย่างนี้ก็จะมันเลยว่ามันใช้กันไม่ถูกที่ทางมันก็ถ้าจะมีโดดเด่นที่สุดเลยนะที่ใช้ที่ใช้กันไม่มีหน้าของมันสุดเลยนะที่มันลูกที่บุตรสาวเนาะที่เนี่ยเนี่ยมาบอกว่าสมุทรสาบินก็เด็กมันเลยด้วยทางด้วยน้องถ้าจะถ้าเรียนเรื่องถ้าจะยงนั่งบอกว่าจะต้องถ้าก็ด้วยมันต้องเห็นเห็นเลยตัวป่าจุนี่ก็ได้เด็กบ่มันดิ้นคือเคยมองนี่บ่มาซาดีนามติชินที่นามาเรียนบ่เด็กบ่คุ้มป่าจุนี่เด็กบ่ก็จะต้องเข้าใจเด็กบ่ต้องนอกนั้นนี่ก็จะคุ้มเด็กบ่มันก็จะคุ้มจะพลาดก็ขับยังมันมันเองนี่ขับไปถ้าคุ้มคุ้มนี่ขับไปถ้าเด็กดิ้นเหรอดิ้นขัดที่เหรออันนี้เป็นดิ้นขัดที่ขัดอังบุษามันต้องใส่แก่ทะเลแก่นี่ที่เนี่ยมาบอกว่าถึงจะไปที่ถาวรนะนอกจากของไอ้ตรงนี้นี่ถาวรด้วยมันใกล้ที่นั่งถาวรที่ใกล้ใกล้ตรงนี้ถาวรดิ้นบ่าวถาวรที่นั่งถาวรใกล้นี่ที่เนี่ยอ๋อมันที่เนี่ยนี่ก็อังก็เสร็จประการนี่บุรีนะอันนี้บุรีก็เสร็จประการนี่บุรีนะนี่มันก็ที่ถาวรนี่ก็ต้องคิดเช่นกันจ้ามันรู้ว่าชอบลงเสียดีๆแต่ไม่ใช่ว่าเราไม่ชอบแค่ไหนอ่ะจ้าเจ้าน่าจะขนาดนี้นี่ก็รู้สึกนรกบ่อบิชิบ่อบ่อไปก็ขลายจริงจ้านี่บ่อบิชิบ่อบ่อไปก็ขลายบ่อบิชิบ่อบ่อไปที่ไหนบ่อไปเจ้าเมล่าเจ้าอาเกี้ยวเซมันเมล่าเคยเจ้าละก็จะเอาไปตั้งมันเลยก็ทำมันได้ทั้งอังก็บางเรื่องโซ่ก็โดนนี่น้องก็ทำกันด้วยอันนี้มันเอาร้านโดนตรงนี้ที่เราทำยาครูมันเลยครูมาเลยมันจะดีนรกคุยละนรกคุยละมาไล่วิจารณ์ทำจากไรนะเฟซบุ๊กที่จะทำจากไรเฟซบุ๊กที่ทำจากไรอยู่เฟซบุ๊กที่ทำจากไรครับเนี่ยมึงจะแอดเพื่อนใครก็ได้นะบอสแอดเพื่อนใครบอกใครบอกใครบอกใครค่ะบอสน้องแอดเพื่อนใครค่ะบอสไม่ใช่สิ่งต่างบอสมันคือสิ่งต่างอาจารย์นะครับดิบอสน้องแอดเพื่อนใครค่ะหนึ่งบอสน้องเฟรนด์รีเควสต์ใครค่ะถ้าเกิดเราเฟซบุ๊กตัวเมสเซนเจอร์ตัวเซ็ตใครเลยค่ะนะก็เทสเขาเลยมันบีชิงตัวนรกตรึกบุคคาหาไว้นามบาร์ทันเลยค่ะให้เด้อเงินนามบาร์ทันเลยไว้ว่าจะตีกรึงเลยค่ะก็ขลายค่ะวิดีโอคอลลิ่งเลยค่ะก็ก็ไปเจอเนอะอินบอสอร์ก้าค่ะให้เด้ออินบอสอร์ก้าค่ะอินบอสอร์นี้บีชิงว่าไว้ไปซึ่งมาเลยค่ะบ๊ายบายมันไม่มาเลยนะเนี่ยดูมันเลยห่างตามข้างในตรงดูมันเลยตักไลน์ข้างในตรงจ้าเออนรกตีนบ่สรกาขันตีนบ่สรกาขันจริงเหรอหนึ่งบ่ไปพวกอะไรมันนี่ตีนบ่สรกาขันไว้ใช่ป่ะจะมาเลยค่ะมันเลยแท้ก็ดูตาละมันเลยห่างนกมันเลยห่างไปตรงดูมันไว้ใช่ป่ะจะมาเลยคุณบีดีคอลให้ไหนจ้าจ้าบีดีคอลให้ไหนจ้าเฮ้บีดีคอลจริงต่อที่ว่าเจอมันเลยทักใบทาง face to face มาเลยเดี๋ยวเลยค่ะมันเองดูว่าท่านเองตรงบุคคลมันเองเอ็กซัมไม่ตรงมือตัวละบางตัวมันเองอะไรถ้าพูดตัวเอ็กซัมตรงมือตัวละที่แกบอกไม่พูดทั้งหมดมันเองคนไม่ยังนิสัยด่ามันเองใครไม่มันเองบุคคลมันเองนิสัยด่ามันสักตัวเด็กมันเองไม่เจอเลยมันเองแม่พ่อหนอมันเองบุคคลด่าหนอดิฉันเลยดูแลมันเองบางคนก็ต้องนิสัยด่านั่นเองเจ้าเนี่ยเอ็กซัมไปถึงเจ้ามาเลยนิสัยด่าแกวินเอ็กซัมไปกูยังที่ทำวินเอ็กซัมตรงมือตัวแกบ่ตาบ่ปุสคลาสว่าคลาสเรียนเนาะหนึ่งเลยอังเดอังไปจัดอังตั้งคลาสพอมันเองคลาสเซ็ตเซ็งคลาสอะไรนรก3 years เรียนช่วงนั้นมันนี่บีชิงอ๋อมันเองเพจตัวเพจไว้เฉพาะเด็กสักใบสั่งมาเลยคนน่ะ
อ๋ออาจจะโอเคทีนี้การเดินชมเลสไทยมันนั่งไปเจ๊กสามนี่ไทยมันอ่ะอาจจะนี่อายังนี่แค่อะไรยังไทยมันอ่ะไทยมันอ่ะมันนี่คือปาร์คเป็นปาร์คมันอ่ะโอ้ไทยมันอ่ะวันไทยมันก็อันนี้แค่ไทยมันอ่ะที่น้องไทยมันอ่ะชอบสาวเยอะแต่ไทยมันอ่ะอันตัวมันสาวมันคิดสาวให้ดีกว่านั่นก็ละหนึ่ง3 years relationship ดิฉันก็บอนนอตามุมาเลยท่านค่ะมันยังมาลายเขาพันอ่ะคุณยิ่งตัวหนึ่งบอนนอตามมันยังบอนนอตามท่านค่ะมันคุณทำยังไงดูคุณทำยังไงมันยิ่งดิฉันเคยดิฉันเคยยิ่งเข้าใจมันดิฉันเคยใช้รูดินมันยังรังรองเดินนอโนชันรังรองหอร์ดีการสุนีไปนั่นนี่จุดตาไปนั่นนี่คุณการนั่นนี่ผมให้มาเลยคุณเลยดัลบิดัลมาเลยคุณเลยไปนั่นนี่บางทีนั่นน่ะพูนแค่ตัวดูโกรธแค่ตัวนั่นรังเกตันก็มาแล้วเราทำจะทำอะไรทำกันดูทำกันแล้วมันเนี่ยดิฉันสรุปได้หรอนั่นนี่นี่ดิฉันสรุปมันบุกทันเลยมันบุกทันอืมอย่างมันได้หรอได้หรออังอาคำนั้นมันตรงอย่างได้หรอก็ได้นะบริษัทนี้บางได้หรอแต่บางคนก็คืออย่างก็ดูก็ได้หรอกแต่เนี่ยบัวยังทำแต่มันเนี่ยให้ดูที่ทำเนี่ยที่เอาที่ทำเสร็จแล้วก็ตัวคนอาสุดก็เหี้ยมันเนี่ยที่นั่งก็แบบคนทำก็เรียนเสร็จแล้วก็ตัวที่เกี่ยวกับทีนี้บอสอร์นี่บิชิงก์เนี่ยทุกเส้นนี่บิชิงก์รางก็รักษาการบินยังก็ทั้งกันแบบเลี้ยงก็ทั้งนี้ดอกก็ทั้งนั้นแล้วนะดอกก็2000ทีนี้บอสอร์นี่บิชิงก์นะมาเลียสิมินุนะทีนี้บอสอร์นั่งไปบอนั่งไปเรื่องที่น้องต้องค่ะมันเนี่ยลาบลิชันนะทำได้ไหมลิชันน้อบอนุ่งไว้ทีมสุดก้าวมาเลยสิ่งนี้น้อ2000องศาใช่ไหมเนต้าบอกน้องคอลด้วยใช่ไหมครับมันเนี่ยคอลใครมันจะรอดูน้ำบล็อกใช่น้ำบล็อกเดี๋ยวว่าจะบวกไม่ไหนว่าจะบล็อกคุยกันว่าจะบล็อกคอลลิงบล็อกทุ่งบล็อกนะแค่สุดท้ายบล็อกใครจะบวกมันอินสตาแกรมนี่อินสตาแกรมเป็นบล็อกใครนะมันเนี่ยบล็อกใครจะอีกแต่บางทีส่งก็มีอย่างมันมีที่แค่อังกฤษไม่ใช่แค่ในไม่ใช่ที่ทำเนี่ยแต่ก็นะอาจจะบอลนู้นเนาะอาจจะบอลนู้นเนาะบล็อกไขมันอีกคอยยินบล็อกไขมันอาบน้ำทิ้งไขมันโอ้ยเด็กบุตรบุตรขังมีดาราดูบุตรบุตรขังอ่ะเนี่ยคนอีกบาร์บุตรขังดูเลยบาร์บุตรขังเนี่ยถ้าตรงนี้แค่มันเองทำบาร์บุตรคิดแค่ว่าเลยมันไปกี่ขั้นตอนบ่มันนี่ตอนที่ขั้นตอนบ่อาจารย์มันเนี่ยดูรกับบูชาภายในสิการดูรกับบูชาอันนั้นสิการว่าควักบังไรขนาดตั้มโนตีควักบังไรมันเนี่ยบอกให้สักดูมันเนี่ยข้างที่แกนั่นก็คือคิดแค่เดินขนาดนี้จะดูเขียนไปข้างนั้นก็คนละสี่อ่ะที่บอกให้เป็นอะไรที่ถูกดูต้องสักที่สองเรื่องเดียวก็เรื่องเป็นอะไรถูกบ่ก็ต้องเลี้ยงก็ได้ไม่ทำที่ข้ามันได้นี่สักทีนี่ถ้าเองที่ดูทำที่ข้ามันนี่บอลทำอะไรสักอย่างแค่เราเหยียบข้ามให้มันก็ตรงนี้ย่างเอาไปคิดเองกันข้ามให้ดังถ้าอย่างที่ตั้งมันคิดตรงนั้นก็เอาไปคิดแค่ว่าเราจะต้องคิดมันแค่คิดมันแค่ว่าเราเนี่ยบอลเราจะได้ก็เคลียร์ท่านทางคุณก็คุณก็ที่นี่ก็คุณก็ที่นั่นลูกค้าเรียนทำตัวบอกว่าคือที่นี่ก็ดูเจ้าพระองค์ว่าเก่งมากเองเจ้าที่ขัดอะไรมันก็นั่นมันก็ขายนิสนาโน่ที่หาที่นี่ใช่ยังที่เจ้าพระองค์ว่ามันสามเงินตรงอ่ะเจ้าที่ขัดอะไรนี่ถึงกันบุตรก็เคลียร์นะทางเจ้าว่าที่คนยังไม่ถึงกันแต่บางคนที่เราจะเด็กมันคือใช่ไหมมันอันนั้นก็เราวัตถุประสงค์นั้นถึงกันตัวเราจะหาที่ทำงานตัวเราคือที่มันตัวที่เราจะหาที่ทำงานตัวมันจะหาที่ทำงานที่ตัวเราอย่างเย่เด็กที่เขาทำอยู่ได้ละแค่หนึ่งบนนั้นตั้มอะไรบนนั้นไม่ใช่แค่บนนั้นแค่ว่าจะอันเล็กภายในห้องที่อยู่ได้ละบนนั้นที่ว่าจะอันเล็กสุดที่ห้องที่อยู่ได้นี่เนี่ยเราคิดฟิลลังทงเรื่องนั้นมันเป็นมาเลย์ชนิดที่บนนั้นการที่ทำการบุกเข้าไปไว้ให้ได้แต่บอกคุณนำบล็อกใครมาหรอเนาะอันบล็อกไหลไว้เข้าใช้ไว้ดึงเงินมาเนี่ยในห้องมันไม่มีในมุมหน้าแกมันเองบอกแกว่าจะนำคลุกเลยมันก็คงจะตัดนี่มึงข้ามมึงขโมยอะไรเสียมึงนั่นอะไรราชเดชเดบอร์มา
Rajesh ba Rakesh? Rakesh ba. Rakesh na? Da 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 da. Thik ache. Dara. Jodi dara. Ha ha. Mane ekdom khorab chine yao tintar obosthi to tintar ko kol khai manu matu mangno. Hm. Te ko thike go matu ko ge ang kam na mo khon. Ino ko bun ge ba. ঠিক আছে দাও হাম ভাই।